বিন্দাবাজার, চৌহাট্টা, আম্বরখানা, হকার বন্ধ অই গেছে। এগুলা প্রশাসনে দেখে না। তাইলে ই পুনর্বাসন দিলা কিতা লাগি, আর ই নাটক আপনারা করেন কেনে? ডিসি স্যারের সাথে মোকাবিলা আমরা রাস্তায় করবো, আমরা অন্যায় করি নাই। আমরা তিনবার ছেঁচা খাইছি রে ভাই, একবার না। আরিফুল হকে একবার দিছলা, আনোয়ারুজ্জামানে একবার দিছলা। আমরা ছেঁচা খাইতে খাইতে আমরা গরিবর কিতা আছে? আমরা 2 দিন দেখব, 2 দিন পরে যদি বাহির থেকে কোনো হকার ভিতরে চলে না আসে, আমরা কোনো হকার ভিতরে থাকবো না। গণহারে বারা চলে আমরা সব চলে যাব। দেখি আমরা সবকে জেলে নিবে আর না হয় জায়গা দিবে। ডিসি আমরা পুনর্বাসন দেওয়ার সময় কইলা, "আপনে প্রতিদিন আসবা।" অখন তো দেখি না, মাসো একদিন আপনে আইতে। কিতা অবস্থা চলে আমরা দেখতাম না নি? আমার বাচ্চাও বাচ্চা তো আমিও ছিনতাইকারী অইবো, হাইজেকার করবো। কদিন আগে এনে বাঁশ দিয়া আমরারে এনে পুনর্বাসন দিছইন, আমরা আইছি। যেরা আছে, এরা কিতা প্রশাসনর মানুষ নি, না ডিসি মহোদয়র মানুষ, না তান আত্মীয় উত্মীয় লাগইন, ওটা আপনার কাছে জানতাম চাইরাম। তান মনে হয় আত্মীয় মনে হয়, এরা যে দোকানদারি করে যেরা। আর আমরা মনে হয় তান আত্মীয় না, এর লাগি আমরা বাঁশ দিয়াও রাস্তার, মাঠর মধ্যে আমরা হুটকি দিয়া রাখি। এখানে 200 দোকানদার আছে, সব মাঠো আছে, কিন্তু যেরা যে করের, এরা কারার আত্মীয়? এরা পুলিশ প্রশাসনর আত্মীয় অইবো, ন ডিসি বরাবর আত্মীয় অইবো, ন বন্দর ফাঁড়ির আত্মীয় অইবো, ন কোতোয়ালি থানার আত্মীয় অইবো। কেনে এরা দেখে না এগুলা? ডিসি স্যারের সাথে মোকাবিলা আমরা রাস্তায় করবো, আমরা অন্যায় করি নাই। আমরা ডিসি সাহেবকে সম্মান করে এখনো আছি, থাকবো, আর 2 দিন দেখবো আমরা। আমরা কেন পারবো না? আমরা কি মানুষ না? আমরা কেন পারবো না? আমরা ভাত খাইমু না? তাইলে এই হাইজেকার এখন ধরার দরকার কি? আমরা হাইজেকার হবো। আমার বাচ্চাও বাচ্চা তো আমিও ছিনতাইকারী অইবো, হাইজেকার করবো। আমরা আলটিমেটাম 2 দিনর দিরাম, 2 দিনর ভিতরে সর্বদলীয় হকার যদি ভিতরে আয় না, আমরা প্রস্তুত বাইরে যাওয়ার। এতে যদি আমরা মরতে অয় মরমু, মারতে অয় মারমু। ডিসি আমরা পুনর্বাসন দেওয়ার সময় কইলা, "আপনে প্রতিদিন আসবা এই ঈদর বাজারো।" আপনে কইলা, "অনো বাজার করবা।" কিন্তু একটা দিন তো দেখলাম না আপনে বাজার করতে, আপনে একটা দিন আইলা না, দেখলা না দুঃখ সুখ। আপনে তো বড় বড় চেয়ার, কে মন্ত্রী অইলা, কে এমপি অইলা, এরারে লইয়াও আপনে সফর কররা খালি, আর সেলাউট মাররা। আর গরিব অকল যে আছে সিলেটর, এরারে আপনে সেলাউট তো দেখরা না, দেখরাও না। এর বিচার একদিন অইবো। আমরা লালদিঘির পাড়ে একটাই দাবি, যদি বাহিরে কোনো লোক থাকে, আমরা বাহিরে যেতে বাধ্য হব, কারণ আমাদের এরকম পেট বাঁচবে না। চান্দের রাইত এই যে জুতাগুলো আনছেন, এই যে আমাদের শার্ট আনছি, আমরা টাকা দিতে হবে। আমরা এখনো 10 টাকা বিক্রি করতে পারি নাই। যখন আপনার দেওয়ালো ফিট লাগি যাইবো, তখন আপনে চুরি কররা না ফিরাকি কররা, তখন আপনে দেখাত থাকতো না। দেওয়ালো ফিট লাগাইল, আপনার বাচ্চা উপাস, আপনার ফ্যামিলি উপাস, রমজান মাস। আজকে আপনে অখন যাউক্কা, এই মুহূর্তে বিন্দাবাজার, চৌহাট্টা, আম্বরখানা, হকার বন্ধ অই গেছে। এগুলা প্রশাসনে দেখে না। অ্যাকশন অর না। আপনে যাউক্কা, আপনার রংমহল টাওয়ার থাকি, রংমহল টাওয়ার থাকি ধরি একবারে করিমুলার সামনে ধরি কালীঘাট পর্যন্ত মনে হয় 2000 হকার আছে। শিশু পার্কের সামনে। রাস্তা বায় মানুষ যাইতে পারে না, এইগুলা প্রশাসনে দেখে না। দেখে গুলা কারণে আমরা যে ওই যে মাঠর মধ্যে যে আইছি, এরারে খালি দেখে।